各位囡仔兄、囡仔姐，大家好，我是蘇老師，我閣來啊。今仔日呢，有足趣味的物件欲共大家送予吼。咱今仔日呢吼，欲來上台語課啊。咱台式使用，蘇老師提一條黃黃的索，這條黃黃的索仔呢，你看，來看好詳細，黃黃的索仔，看好哦。欸，這條黃的索是電酷酷的呢，你看，哦，這條電酷酷，對毋對？予我看，一兩三，一兩三，咻！欸，變軟啊！來，咻咻，欸，伊閣變電酷酷啊！我閣看一兩三哦，一兩三，咻！欸，閣變軟啊咧，嘿嘿嘿，是毋是誠好耍？這索仔呢，竟然一个仔是電酷酷，一个仔會變軟，欸，奇怪奇怪，真奇怪啊！這是今仔日老師第一個所變的吼，來，過來，我來念台語八聲調，予恁聽哦。呀呀呀呀，呀呀呀呀，哇哇哇哇，哇哇哇哇，咩咩咩咩，咩咩咩咩，嗯，好，我想逐个攏足𠢕念，對無？心心心心，心心心心，順順順順。順順順順，攏攏攏攏，攏攏攏攏，嗯，真好。來，過來，看看看看看，這啥？這是一個花跤，對毋對？哦，花跤，花跤是咧缀花的，對無？啊，這一支棍仔，看好哦，這一支棍仔，對無？吼，欸，花跤缀花哦。來，我來種花。哦哦哦哦，你看。這竟然呢吼，種一叢花，有夠媠的花，對毋對？哦，遮爾仔媠的花，有夠媠，夠媠，哈哈哈！好來，咱閣來念台語八聲調，輪輪輪輪，輪輪輪輪，連連連連，連連連連，鹽鹽鹽鹽，鹽鹽鹽鹽。攏攏攏攏，攏攏攏攏，來，咱呢，鹽到第四聲愛變做葉，鹽鹽鹽葉，鹽鹽鹽葉。啊，輪呢，到第四聲愛變輪，輪輪輪輪，輪輪輪輪。啊，攏呢，到第四聲愛變做落，攏攏攏落。攏攏攏攏，嗯，對對對，過來，今仔日呢吼，大家吼，爽歡喜哦，過來第三項哦，看好哦，欸，啊，頂一遍看無清楚，這遍來看清楚哦。手無物件，手攏無物件，對毋對？手攏無物件，手無物件，手開開攏無物件，開開開開，好，來，無物件。注意看來啦！啊啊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 ！閣一百箍閣走出來啊！你看，一百箍一百箍啦，有看著無？一百箍閣走出來啊啦！啊，我呢吼，把一百箍呢吼，欸，佮規个褲袋仔內底，閣袂予人偷提去啊！哦，一百箍，哼哼哼。來，過來，咱已經變第三个，對毋對？哦，啊，開始就變三个魔術，予恁看歡喜。來，這擺呢，咱閣來念台語八聲調哦。來，念念念念，念到第四聲愛變做念，念念念念，念念念念，滾滾滾滾。滾呢，到第四聲變做滾，滾滾滾滾，滾滾滾滾。後來轉轉愛變轉，轉轉轉轉，轉轉轉轉。風愛變風，風風風風，風風風風。順愛變順，順順順順，順順順順。啉愛變啉，啉啉啉啉，啉啉啉啉。煎愛變煎，煎煎煎煎，剪剪剪剪，春愛變出，春春春出，春春春出，堅愛變結，堅堅堅結，堅堅堅結，哦，是毋是有有較連起來哦？過來，哦，咱今仔日已經變三，第四个哦，第四个，來，看下這个，這是啥物物件？這是一个飛盤，哦，這會飛哦，這佇太空哦，會飛哦，哎，看好哦，來，這擺呢，有呢，徛較遠咧，看這個飛盤有啥物物件？哎，哈哈，一粒遮爾仔細粒的物件，有看著無？遮細粒，有夠細粒，有夠細粒，哦，我共囥咧鏡內底哦，遮爾仔細粒，對無？哦，遮細粒呢，會囥佇遮。好，啊，這个呢，來囥落去，好，共囥落去哦，來，飛盤，嗯，這擺呢，發生啥物代誌哦？老師共提起來，嗨，哈哈哈，這粒呢變按呢啊？有看著無？有看著無？變按呢？有看著無？哦，有較大粒按呢，對毋對？哦，變較大粒啊。好，老師這擺閣共崁咧，來，吼，嘿，嘿，嘿，哇，砰一个，吼吼吼吼，驚死人啊！變甲遮大粒啊，有看著無？吼，變甲遮爾仔大粒啊，有看著無？哦，有夠大粒的，像彼豆腐咧。哦，來，這个飛盤咧吼，咱的吼變到遮咯吼，嘿，你看。咱已經變幾个啊？吼，我嘛家己攏袂記啊。吼，來，我看，一个、兩个、三个、四个，哦，變四个啊！吼，來，過來呢，咱呢，閣繼續吼，繼續欲創啥呢？咱呢吼，老師閣教咱念哦吼，念予伊會哦，好來。先愛變蟀，先先先蟀，先先先蟀，轉變轉，轉轉轉轉，轉轉轉轉，減呢愛變夾，減減減夾，減減減夾，哦，講呢變國，講講講國，講講講國，啊來呢？千呢變切，千千千切，千千千切，啉呢變入，啉啉啉入，啉啉啉入，後來當呢變逐，逐相逐的逐，當當當逐，當當當逐，好，哦，然後變遮濟个，來，過來，第五個啊。我提一項物件，這有一個紙，紙皮仔，你看，這個紙皮仔對毋對？這個紙皮仔呢，老師呢，按呢共放落來，會落去，放會落去，對毋對？毋過這擺呢，老師放呢哦，看哦，我欲共放，咻，欸，就飛去啊，奇怪咧，哦，我手放著，哦，欸，飛去，足奇怪呢。啊，這擺呢，共放會落袂啊？放會落袂啊？我閣試看覓，我欲共放著，哎，飛去啦，哎，飛去，奇怪，哪會飛去咧？按呢毋是誠奇怪，對毋對？哦，欸，有夠奇怪，竟然會飛去，超級奇怪，奇怪，啊，好，來，咱的吼，欸，老師欲佮逐家講一件代誌哦吼，欸，咱逐家咧吼，佇厝裡呢吼，你若講台語，啊，你的台語就愈來愈𠢕，啊，愈來愈愈𠢕呢吼，欸，以後呢吼，你若吼，欸，啊，阿公阿嬤呢，哦，阿公阿嬤看著你足𠢕講台語，伊就講，乖孫呢，你上讚，你上厲害，吼，好，啊，閣來哦，老師呢吼，欲來閣來複習，複習就是講欲教恁五支指頭仔，欲按怎講，吼，咱雖然呢吼，逐工攏看著咱家己的指頭仔，毋過呢，五支指頭仔，你會曉講台語袂？好來，第一支大頭拇，大頭拇哦吼，這支叫做大頭拇，這支叫做豬仔，記來，所以叫做記載吼。啊，這個中支叫中指，平常時啊，咱莫共人比中指吼。啊，這個䆀指、䆀指、尾指上尾仔，大頭拇、支指、中指、䆀指、尾指，閣一遍哦，大頭拇、支指、中指、䆀指、尾指，大頭拇、支指、中指，平常時也袂使共比哦吼。䆀指、尾指，大的大的大頭拇，唐人學老你上好，二的二的是支指，只是明路烏你袂變歹，三的三的是中指，徛中央，大氣則金千萬擺，四的四的是䆀指，欠缺我你的生活袂精彩，五的五的是尾指，若無我你就袂當烏耳屎，五的五的是尾指，若無我啊你就袂當烏耳屎，欸，是毋是誠趣味？對毋對？好，過來，咱的吼，周老師欲講一個吼故事予恁聽哦。這個故事呢，就是吼一個近視的，近視就近視眼吼，我鏡呢，吼看無，啊，彼個人哦，伊近視呢吼，足嚴重的啦，偌嚴重？嚯，彼攏哦愛看足近足近足近哦，才看有，啊若無呢，伊攏啊會跋倒呢，吼，啊，這個近視呢吼，伊吼嚴重到啥物程度呢？有一工哦，伊去廟裡啊，啊看人佇畫圖，看人佇畫圖的時吼，嘿，啊吼，彼圖伊看無啊，著愛足近才看有啊，按呢，啊用欲吼，按呢，按呢，倚佇彼壁裡，按呢才看有啊，對毋對？啊，彼畫彼廟吼，的壁裡有畫圖，啊圖伊就欲看，結果呢，伊怎倚去的時呢，按怎？怎彼鼻怎黏佇个哦，彼壁裡啊，怎黏牢的？伊就講，哎喲呀，我的鼻啦，我的鼻啦，我的鼻啦，吼！啊人怎共扭開，噗一哎喲，我的鼻有夠疼的啦！這個時呢吼，你就知影講伊近視偌嚴重。好，啊這擺伊轉去到厝裡啦吼，轉去到厝裡，閣按怎你知無？伊轉去到厝的時陣呢吼，伊呢吼，結果吼，伊就欲關窗啊，欲睏啊啦，啊欲關窗啊，啊毋過伊看無愛關足緊啊，啊行行行行到足近的時吼，伊怎關窗啪著哦，怎彼窗仔吼夾著伊的目眉啦，吼眉毛啦，夾著伊的目眉，哎喲喂啊，疼死我啦，疼死我啦！吼，閣會曉衰啦！好，啊伊欲睏進前呢，古早人吼攏有點蠟條、點蠟燭，吼點蠟條哦。啊點蠟條的時呢吼，伊就欲共蠟條啊，欲共噴火。啊欲共噴火呢，結果呢按怎呢？結果欲共噴火的時陣吼，煞怎吼？吼，伊的喙鬚長長啊，啊煞吼，伊的喙鬚煞怎予彼蠟條蠟燭吼燒一个吼，喙鬚煞好無去啦，哦，有夠可憐的啦。好，啊這擺來有一日哦，伊欲去予人請，啊欲去予人請的時陣吼，伊就近視足嚴重啊，啊就行行行行，啊行到路邊吼，有一尊的佛像，吼有佛像，吼佛像徛佇遐，啊彼个佛像的頂懸吼，有一隻吼烏鴉烏鴉呢，歇佇頂懸烏色的烏鴉啦吼，佇頂懸，啊伊吼啊做講吼是吼是一個人徛佇遐，啊戴一頂烏色的帽仔，其實是佛像佛像，啊頂懸寫烏鴉烏鴉，啊吼結果呢，伊就吼足有禮貌哦，就講先生借問一下吼，我欲去予吼王員外請啦，啊王員外𪜶厝按怎行？啊當然彼佛像袂講話啊，吼啊這擺呢伊講借問一下吼，先生王員外𪜶厝欲按怎行？我欲去予來予𪜶請啦。結果呢吼，伊攏無講話啊，佛像也袂講話，就足生氣，講哼，遐爾囂擺著，吼，共你問攏袂講，啊伊就大聲共罵哦。結果哦，彼隻烏鴉就啊啊啊飛走啊！啊伊飛走了呢，伊掠做講伊的帽仔去予風飛去啊啦，啊伊就講哼，你的帽仔去予風飛去啊，我才無愛共你抾咧。好，伊閣繼續行行行行，啊行到佗位？行到頭前哦，看著啦，有彼人狗仔放狗屎啦，啊放狗屎吼，伊青暝，毋是伊近視足嚴重，伊掠做講塗跤有黃金啦，吼，伊就足歡喜講，哈哈哈哈，我趁著啊，我抾黃金黃金，伊手呢拄仔欲吼去抾的時，哎喲，哪會按呢軟軟啊？啊，就人共笑講，哈，笑死人哦，含彼狗屎啊佇遐摸啦，伊講恁捌啥啦？這是番薯呢，番薯呢，啊，這會食進呢。吼，啊，逐个就共笑我吼，愛怎趕緊去揣所在洗手，洗予清氣哦吼，啊，就行行行行，行到佗位？行到吼，欸，人吼去辦桌的所在，啊，咧辦桌的所在呢吼，天鵝吼，按怎？伊就欲啉汽水啦，啊，汽水內底吼，欸，伊就按呢啉啉啉啉啉，吼，啊，看著家己的目睭哦，哎呀，掠做彼目睭是鹹柑仔，就是甘藍啦吼。啊，就想講吼，欲啉，啊，哪會攏啉無好，啊，用手欲落剌，按呢，吼，用匙欲落用，啊，人就共問講，啊，你是欲創啥？講我欲吼，捏彼鹹柑仔起來食啦，甘藍吼。伊講笑死人，哪有鹹柑仔啦？無啦，啊，原來是無啊。啊，到人咧開刀的時陣吼，伊呢，伊就佇按怎？伊就，彼个算咧講吼，因為伊近視傷嚴重啊，啊，就按呢捏捏捏捏捏菜，啊，捏菜的時陣吼。攏吼，人別人的碗的菜，伊也共捏啊，攏烏白捏烏白捏，啊，就講，哎喲，這是我的碗的菜，你也共我捏菜，吼，這个時陣呢，伊就足歹勢，啊無，人就共講，無你包我轉去食啦，吼，伊就用包的吼，包包的轉去厝食吼，啊，伊想講吼，按怎，哦，我先來洗身軀，啊，洗洗，才來食好料的，結果呢，𪜶厝吼，按怎，下壁哦，牆壁的頂面哦，有歇一隻田鶯蜻蜓。啊，彼蜻蜓彼田鶯吼，彼尾仔是毋長長的吼，長長做成一支釘仔。啊，伊掠做講吼，彼是一支釘仔吼，釘佇𪜶的壁裡。啊，伊就共彼包的好了，彼掛踮吊踮彼个釘仔裡就對啦。當伊欲吊的時，田鶯就飛走啊嘛。啊，飛走呢，伊啊，伊遐好料就噗一下攏落去塗跤啊！講，哎喲，哪會按呢啊？原來吼，這毋是釘仔，是一隻田鶯啊。田鶯就是蜻蜓啊吼。吼，足可惡的田鶯竟然害我吼，這好料吼，落去塗跤，伊足生氣哦，伊就咧揣揣揣揣揣揣講吼，彼隻田鶯飛飛去佗位？哎，伊看佇壁裡哦，按怎？看著這壁裡吼，欸，有田鶯，啊，毋過這邊的吼，毋是田鶯，是釘仔哦，是真正的釘仔，釘子吼，釘仔。伊講哦，怎啦？想這隻死田鶯啊！這個，哎喲喂啊！哎喲喂，我的手啦！伊拍著釘仔，我哪會遐衰啦？所以這個哈，這個吼，這這個近視的吼，近視北的吼，伊吼絚頭衰到尾，對毋對？啊，欲物件也食無著，啊，田鶯也拍無著，拍著釘仔，手予欲疼死，啊若啊，彼个狗屎呢，當做黃金來抾，啊手也臭毛毛，對毋對？吼，啊喙鬚嘛去予燒去啊，啊目眉嘛去予夾著啊，啊鼻仔呢，你看彼彼廟裡的壁裡的圖，鼻仔嘛去予彼个黏著油漆，吼，哪會遐衰啦？我看全世界吼，無揣無遐爾衰的人啊，對毋對？吼，人若咧衰，啊政府也生菜瓜，種葡萄攏袂開花，對毋對？吼，所以吼，這个人真正衰衰衰衰衰，有夠衰的衰吼。好，這个故事呢吼，近視北的故事，咱就講到遮哦。過來，欸，咱這擺吼，欲來哦吼，欸，過來吼，共大家講哦，吼，五支指頭啊，閣複習一下，看有袂記無哦？來，這支大頭拇，大頭拇，基指，基指，中指，中指，尾指，尾指，尾指。尾指，閣一遍哦，大頭拇，大頭拇，基指，去人基指，中指，中指，尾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 指，好，啊，這擺老師呢吼，頭才用念的，這擺用唱的，大的大的大頭拇，唐人學落你上好，你的你的是記載，只是明路予你袂變歹。三个三个是中知，徛中担起责任千万摆，是的是的是来知，嫌亏我你的生活袂精彩。五个五个是袂知，若无我你倒欲共乌耳屎。五个五个是袂知，若无我你就袂当乌耳屎。唉，真真正正是，若无吼，就袂当乌耳屎，无毋对啦。咱的吼五支指头仔，攏有五支指头仔的功用哦，有伊的功能。這大頭拇就是你共學落，你共講讚啊！啊，這第二支指指就是你共記去報路，報講你按這行，按這行，對毋對吼？啊，中指呢吼，嘿，咱毋通烏白比吼，因為人會想講你咧罵人。啊，毋過中指呢，伊上重，對毋對？伊伊上蓋重哦吼，嘿，若是欲吼欲比重的，這個上蓋重，伊上懸的，吼，對無吼？伊上懸的。啊，第四支呢，嘿，雖然伊叫做擺指，毋過咱若咧彈琴啦，鋼琴吼，抑是彈吉他、吉他，吼，攏用會著哦吼。若是無這支，是足無彩的，吼。雖然這支叫做擺指，啊來這支叫做尾指，上細漢的。上細漢的呢，伊有啥物路用？有啊，烏耳屎啊，烏耳屎啊，對毋對？吼，無夠人用這支咧烏的，這烏袂落啊，對毋對？吼，所以每一支攏有伊的功能，對無？好，好來，咱這擺閣來念哦，哦，念啥？台語八聲調哦，吼，呀呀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 。心心心實，心心心實，啉啉啉瀝，啉啉啉瀝，攏攏攏落，攏攏攏落，講講講國，講講講國，來，春春春出，春春春出。準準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 ，好，這擺呢，老師呢，佇遮呢吼，毋知影恁有認真無？毋過袂要緊，恁若是有聽，就進步吼。有講台語，台語就進步吼。來，若是心，第四聲就是實。啊若啉，第四聲就是瀝。論，第四聲就是律。滾，第四聲就是骨；哦，轉，第四聲就是絕；講，第四聲國；啊，攏，第四聲落。好，老師這擺咧吼，一聲四聲哦，攏念一遍予恁聽哦。心實，第一聲是長音，第四聲就是短音，長音短音哦。啉，瀝。來，速讀開，予恁看喙型哦。啉、瀝、斟、集，啊，喙小開哦。順、術、論、律，喙大開哦。風、福、摸、木、感覺、感覺、感感感覺。共共共覺，吼，啊啦，剪剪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 ，這就是喙小開哦，吼，啊若是心心心實心心心實，吼，啊就喙較快哦，吼，所以呢，吼，咱台語八聲調，吼，若是喙合開，第心第四聲就是實。啉就是瀝，吼，啊若是呢，喙小開，心就是實，孫就是術，啊若是呢大開的呢，風就是福，吼，按呢哦吼，好，按呢呢吼，嘿，時間過了誠緊哦吼，嘿嘿，咱呢佇遮呢來最後變一個魔術予大家看，看好，這是白色的珠仔，彩色的珠仔，老師共白色的珠仔來倒落去。倒落去哦，了後呢，你看哦，好，這擺呢，老師呢，看好哦，我呢吼，按怎？老師呢，欲共伊吼，共伊分予開哦，欲分予開，來，遮看好哦，我徛踮後壁，好，我攏無偷看哦，好，這擺呢，好，共分予開，好，我攏無偷看對毋對？我攏無偷看，來，看詳細啦，你看。黑色的佮彩色的分開啊！你看這邊攏白，這邊攏彩色，哈哈哈哈哈！有厲害無？哦，誠厲害對毋對？好，按呢呢吼，今仔日咱呢吼就到遮啊吼。啊，蘇老師欲共大家講再會啊吼。今仔日咱的課就到遮，再會，多謝大家，再會，再會。